สัมมาสัมพุทธเจ้า อันเป๋นบรมครูเก๊าเหง้าแห่งโลกตังสาม ขอถวายความเคารพน้อมนบปู๋จา ในเมตตาบารมีธรรมพระมหาเถรานุเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ตนจุ๊วรองค์องค์ ด้วยความเคารพยิ่ง น้อมถวายความเคารพในเมตตาบารมีธรรม และร่มบารมีของท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา รวมจนถึงท่านอาจารย์พระครูสมุห์ วิษณุวรกิจโจ ผู้อำนวยการสถานีวิทยุ ณ วัดฝายหิน มช. คลื่น 104.50 เจริญพรญาติโยมสาธุชนต้านผู้ฟังคนดีตังหลายทุกคนทุกท่าน มาแล้วเน่อ มาแล้ว มาแล้ว เสียงดังเจี้ยวเจี้ยว มาปบมาเจอกั๋น ในรายการสาระธรรมยามแลง ช่วงมรดกธรรมปื๊นเมือง ประจ๋ำวันศุกร์ตี้ 20 เดือนสิงหาคม วันนี้เสนอในเรื่องของนางหมากปิ่นคำ ผูกถ้วนสี่เน่อโยมเน่อ ดำเนินรายการโดยพระกัมปนาถ กิตติวิสุทโธ วัดบ้านต้อ ตำบลป่าตัน อำเภอเมืองเจียงใหม่ ทักทายญาติโยมตี้ฮับชมฮับฟังจากสถานีวิทยุเครือข่าย บ่ว่าจะเป๋นเครือข่ายหลัก ณ วัดฝายหิน มช. เมืองเจียงใหม่ คลื่น 104.50 วัดพระบาทอุดม อำเภอฝาง คลื่น 100.25 คลื่นมนต์เสียงธรรมจากแม่แจ่ม 106.25 ณ วัดห้วยตองสัก จอมตอง คลื่น 98.75 แล้วก็คลื่นวัดศรีปันเงิน อำเภอสันป่าตอง คลื่น 88.25 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง คลื่น 89.50 ดังนั้นเจริญพร ยินดีต้อนฮับศรัทธาญาติโยมตี้ปากั๋นเข้ามาฟัง รวมจ๋นเถิงเฟซบุ๊กไลฟ์สดนะ ในจื้อของอาตมาภาพ นั้นก็คือคิมหันต์ เอกวุฒิ ญาติโยมสามารถเข้าไปติดต๋ามนะ ฮับชมฮับฟังได้นะ หันหน้าหันต๋ากั๋นตวย ในช่วงท้ายรายการ ถ้ามีเวลาปอก็จะได้เปิดหื้อญาติโยมได้โทรกั๋นเข้ามาเนาะ เป๋นก๋ำลังอกก๋ำลังใจ๋ ศรัทธาญาติโยมจะฟังในช่วงแรกในช่วงนี้ก็คือในเรื่องของนางหมากปิ่นคำ มรดกธรรมปื๊นเมืองนะ ศรัทธาญาติโยมจะได้ฟังนะกำเดียว แล้วก็แหมช่วงนึ่งนะ ลูกอาตมาภาพได้จัดนะไลฟ์สดนะ ตี้นะตางเฟซบุ๊กนะ เวลา 2 ทุ่ม ต๋อนนี้ก็ดำเนินในเรื่องของเจ้าเมืองไหว เจ้าเมืองคอนนะ เริ่มผูกสองในคืนนี้ ดังนั้นท่านใดจะติดต๋ามฮับชมฮับฟังก็น้อมเรียนเชิญเจริญพรได้ ญาติโยมสาธุชนทุกท่านนะ นึ่งอาทิตย์ไหนเฮาได้มาปบมาเจอกั๋นนึ่งเตื้อ ก็นับว่าเป๋นบุญจัดสรรตี้เฮาจะได้ร่วมกั๋นฟังเตสน์ฟังธรรม เอาพระอานิสงส์ในคราวครั้งนี้ วันนี้ก็ต้องขออนุโมทนาบุญในกุศลเจตนาของท่านเจ้าภาพกั๋นเตสน์กั๋นธรรมนะ นั้นก็คือโยมแม่ยอดเรือน ช่างขาย บ้านแพะแม่คือ หมู่ 1 บ้านแพะเหนือ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ น้อมถวายกั๋นเตสน์ พร้อมด้วยแม่ครูเหรียญทอง จันทีนะ บ้านต้อนะ ร่วมทำบุญกั๋นเตสน์นะ โดยในนามของในคลื่น 104.50 อนุโมทนา และร่วมกั๋นเป๋นเจ้าภาพในเรื่องของนางหมากปิ่นคำ ดังนั้นญาติโยมจะร่วมกั๋นเป๋นเจ้าภาพในผูกถ้วนห้าก็เจริญพรได้ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลา เจิญญาติโยมได้ฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือเรื่องนางหมากปิ่นคำ โดยพร้อมเพรียงกั๋น ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันตะโข สุริยะกุมารโล ปะโมกโข จาริยัง สาวัจจะนัง สุตวา ปีติปะโมกสา พะหุโร อโหสิติ สาธะโว ดูราสะปุริสะตังหลาย นิยายอันนี้จักกล่าวหื้อต้านได้ฮู้ข่าวขีญา ในส่วนของยังหน่อปุทธาตี้ไหว้ คือว่าเจ้าหน่อไท้สุริยะกุมาร มีพญาตุนจ๊า หุมต่อต้าต๋นจน หุมว่าจนรบสู้ ผาแป๊หมู่เจ้าจุม พ่องก็หุมม่วนเล่น ลบหลีกเว้นตังเฮียน ต้านตังหลาย ในส่วนของอาจ๋ารย์ทิสาปะโมกผู้เฒ่า ฟังกำเล่าไขปัน ก็เล็งหันแจ้งถี่ บ่มีตี้สงสัย ว่าเขามาไขบอกเล่า มุสาเปล่าได้ได้ ย้อนเขาหลายจุผู้ บ่ตั้งอยู่ต๋ามกอง ทะรีปองโต้ษใหญ่ หื้อตกใส่องค์คำ จึงไขกำร้ายถ้อย มีบ่น้อยหลายประก๋าน ประโมกโข อาจ๋ารย์ผู้ใหญ่ ฮู้แจ้งไขว้ต๋ามเม จึงไขว่าตี้สอนเล่า ตั้งแต่เก๊าเถิงปาย หื้อเขาหลายมวลหมู่ปอก ตี้อยู่ไผมันแลนา เตสุ ภะเรสุ ลำคนตังหลายน้อยใหญ่ อันบาปใบ้ปะลา คนนึ่งนั้นนา หาดหาวเป๋นลูกเต้าโกสัมเพ นามาก่อนมีบอกเล่า จื้อว่าเจ้าโสมทัตกุมาร จากสถานแห่งห้องแดนเตศต้องเมืองคน มาเฮียนมนต์องอาจศิลปศาสตร์นานา เมินนำหน้าก่อนหน้าแห่งเจ้าหน่อลาบุญมี ผญาดีบ่น้อย เฮียนสุดซ้อยหลายประก๋าน เต้าใจ๋หันกะหยาบ บ่สุภาพต๋ามกอง หาลีปองโต้ษใส่แก่เจ้าหน่อไท้นานา ได้นินตาจะเล่าว่าร้ายเจ้าหลายประก๋าน ว่าเจ้าสุริยะกุมาร มันกล่าวไว้วันมาว่าเป๋นลูกพญายศยาว ผาบแผ่นดาวปาราณสี กำบ่มีสักกาก มันนั้นหากจะได้ กั๋นเป๋นสายเจื้อเจ้า ดังมันเล่าไขกำ เตี้ยงเอาคำกะใหญ่มาใส่ไว้เหนือคัน แล้วก็มาเฮียนหน่อเอาญาณวิเศษไตรเปตนั้นนา มันเต้ามาตั๋วเปล่า อุปถากเจ้าอาจ๋ารย์ กระตำก๋านหลายแหล่ บ่เว้นแว่อันใด ตกวันไปหน่อจะใจ๋ อาจ๋ารย์ได้คุณนา สอนมนตราองอาจศิลปศาสตร์หลายอัน ตั๋วแห่งมันนั้นเล่า เตี้ยงเป๋นเผ่าวงศา แห่งเสนาขจาย หรือไพร่ไตรสมาน ส่วนอาจ๋ารย์บ่ฮู้ ฟังมันอู้จ๋าไข ก็ใส่ใจ๋เป๋นแก่นว่ามีแม่นสัจจัง ย้อนใจ๋หวังใค่หื้อต้านเล่าจื้อ เมินไปว่าเจ้าหอใจ๋นั้นเล่า เป๋นลูกเต้าหน่อศิษย์เจ้าต๋นโก จึ่งหื้อจูอยู่ใก้ สอนศิลปศาสตร์ไขว่จุประก๋าน โสมทัตกุมารหาดหาว โอรสเกล้าโกสัมพี เกิดเครื่องขี่คำเจ้า มันจังเจ้าบุญนาใจ๋ปะลา หยาบจ๊าถามต่อต้าเริงเริง ก็มิหันแลนา ส่วนโพธิสัตว์เจ้าต๋นองค์อาจจบฉลาด สาประสิทธิ์ปาหู ขีญาแจ้งถี่บ่มีตี้สงสัย ว่าคนจังไรใจ๋เศร้า มีมากเต้าหลวงหลาย ย้อนต๋นใจ๋หาดหาว โอรสเต้าโกสัมพี อันบ่ดีหลายหลาก หากจักลากปำไป ส่วนคนมีใจ๋เจิญโศก หากเจ้ากิ๋นกูหน่อองค์คำ ก็มีนำบ่น้อยหน่อ พระยอดซอยคะนิงใน ว่าแม่นอยู่ไปหน่อไปนา เหินเนิ่นจ๊าเมินนาน จักเสียก๋านแต๊ไส้ บ่ห่อนได้เป๋นกุล กูมาลุนอยู่นี่ นับถ้วนถี่ปี๋ไป สิปะกุลหลายน้อยใหญ่ จบเสียงไขว่จุประก๋าน ควรลาอาจ๋ารย์ผู้เฒ่า ปิ๊กปอกเต้าปุเร หรือว่าหนีจากห้องเข้าเถื่อนทองดงนา แสวงหาเซาะสายราศีใหญ่ทรงธรรม เปื้อกระตำก่อสร้างบารมีกว้างหน่อ เอาบุญเฮียนสิปะกุลหลายสิ่ง จากเจ้าศีลยิ่งในดง หน่อปุทธองค์บุญใหญ่เกิดขวาดได้ในใจ๋ ก็เร็วไวไปสู่ยังตี้อยู่อาจ๋ารย์ แล้วใค่ก๋านบอกกล่าวหื้อฮู้ข่าวต๋ามมีแลนา ธัมมะทัง ประกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอยหันบาทถอยบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อะถะโข สุริยะกุมารโล ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ลูกศิษย์เก๊าพระปุทธาสัพพัญญู ส่วนหน่อบุญโจยศใหญ่ คือเจ้าหน่อท้ายสุริยะกุมาร อยู่กับอาจ๋ารย์ผู้เฒ่า ได้ขวบเข้าปี๋ไป เฮียนกุณหลายโจสิ่ง จบแจ้งยิ่งเร็วไว บ่มีใผเปียบได้ ตังลูกเต้าท้ายและหลานภรรยา จมศิษยานุศิษย์ใหญ่ย้อน อันใจ๋ถ้อยอธรรม ได้ไขกำสนส่อว่าเจ้าน้อยหน่อหลายประก๋าน เปื้อหื้ออาจ๋ารย์ผู้เฒ่าขับไล่เจ้าบุญมี ได้ละหนีกราบพรากออกไปจากไกลต๋า คือว่าหน่อปุทธาหนุ่มเนา ฮู้เงื่อนเก๊าความใน บ่มีใจ๋เคี้ยวโขด บ่หมายโต้ษตื๊อเวร มีใจ๋เย็นตั้งมั่น กึ๊ดสอดดันต๋ามธรรม บ่เอากำคนง่าว บ่ว่ากล่าวคนพาล คือว่าหน่อโพธิญาณยศใหญ่ บ่หม่นไหม้หมองเหงา ว่าบ่ควรเอาหญ้าแห้งไปเตื่อมแทงกองไฟ ก๋านว่าอยู่ไปหน่อเนิ่นจา คนบาปกาปะลา เตี้ยงจักปาหน่อเหินได้ เดือดฮ้อนไหม้เครื่องขี่ ควรละหนีจากนี้ไปสู่ตี้เจยบาน หน่อโพธิญาณหนุ่มหนาว คะเนงเล่าในใจ๋ก็เร็วไว ไปสู่ยังตี้อยู่อาจ๋ารย์ แล้วไขก๋านบอกเล่าตั้งแต่เก๊าสุดไป โดยปริยายหลายแหล่ บ่เว้นแว่อันใด แล้วซ้ำไขกล่าวถ้อยว่า ข้าม่อนน้อยขอลา เปื้อไกกาคืนสู่ยังตี้อยู่เฮือนต๋น ข้าจะเข้าไพศาลเซาะสอดหายัง ยอดราศีต๋นวัดดีองอาจ จบฉลาดทรงญาณ ขออาจ๋ารย์ไพโพธงดเว้นโต้ษนั้นนา แล้วเมตตาหวังป่อยหื้อข้าน้อยไปดีแด่เต๊อะ เมื่อนั้นปาโมกข์อาจ๋ารย์เจ้ายศใหญ่ ฟังเจ้าหน่อไท้พิจารณา ตี้จ๋ารย์เกิดสอดดันและเย้าไป ว่าห้ามน้ำไหล ห้ามได้ขุดดินใส่ถมนา ไฟลามมาจุกำ ห้ามด้วยน้ำดับเปลว งัวควายเหลียวฟั่งฟ้าว จักเจื้อกแนวเกาะพัน บาปมาตันจุจอด หรือบุญรอดต่อจน ก๋านว่าบ่มีคนลุ่มไต จักห้ามได้สมหมาย เหตุยิ่งใจ๋มวลหมู่ ย่อมตั้งอยู่ต๋ามกรรม อันกระตำสร้างแต่งโดยต๋นแห่งไผมัน หน่อหอจันทร์ยศใหญ่ เกิดมานไขว่ละเน รอยบุญมีปางก่อนมาจิสอนบันดาล ปาโมกขาอาจ๋ารย์ผู้ใหญ่ ฮู้แจ้งไขว่หันใน จึงจะไขตันต่อ เซิ่งเจ้าหน่อปุทธา ว่าเฮานี้นาหน่อฮักเจ้าดังลูกเต้าเต๋มต๋น สรรพมนต์กุณใหญ่มีพร้อมไขว่นานา สรรพสิปปาคุณยิ่งมีหลายสิ่งหลายอัน เฮาใค่ปั๋นบอกเจ้าตั้งแต่เก๊าสุดปาย บ่ได้หมายซ่อนไว้ สอนเสียงไขว่ต๋ามมี เฮายินดีข้าคอยว่าเจ้าหน่อน้อยมีบุญ เฮียนสรรพคุณหลายสิ่ง จบทองยิ่งเร็วไว คือว่าบ่มีใผเปียบได้ ฮู้แจ้งไขว่เสมอเฮา บ่มัวเมาแอ่วเล่น บ่ละเว้นกิจก๋าน บ่จะหันสวกาว่าเป๋นลูกเจ้าฟ้าหอคำ บัดนี้เจ้าบุญนำยศใหญ่ เกิดมักใค่หนีลา เฮาได้จะบอกแล้วว่าฮักเจ้าหน่อแก้วเหลือหลาย ยินเสียดายบ่น้อย บ่ใค่ป่อยวางไป เต้าเกิดใจ๋ฮู้แจ้งต๋ามเก๊าแห่งเวรกรรม อันกระตำบ่ผ่อนแต่จาติก่อนเดิมมา ว่ากรรมนานาหลายสิ่ง ย่อมจักลากยิ่งใจ๋ หื้อผันผายเตียวต้องไปต๋ามจ้องไผมัน ยามบาปตันจุจอด ย่อมถมตอดเครื่องขี ยามบุญมีมาไขว่ เตียนย่อมได้หน่อเจยบาน จักหมองผานกั๋นอยาก ตกลำบากขีขม จักอุดมมั่งเต้า ย้อนกำเก่าประมาท ตนบุญหนาหนุ่มเนา จะปอกเต้าคืนหลัง ต๋ามใจ๋หวังใฝ่ห้อย ฮาวขอป่อยวางไป หื้อมีใจ๋โจ้กว้าง สมใฝ่อ้างจุประก๋าน ปะโมกขใจ๋ ผู้ฉลาด ก๋านอนุญาตหวังปัน ก็หื้อเจ้าจอมขวัญหน่อลา ปิ๊กไหวนาลานี้ ก็ใค่ว่าตี้บ่น้อย สอนเจ้ายอดสอยนั้นนา ส่วนว่าหน่อปุทธาตี้ไหว้ คือว่าเจ้าหน่อไท้สุริยกุมาร ฟังอาจ๋ารย์ผู้ฉลาดอนุญาตหวังไป ก็มีใจ๋จมเจิญปีติตื่นยินดี อัญจุลีขับไหว้ถ้วนครบไหว้สามลา แล้วออกมาไปนอก เก็บยังดอกสีขาว ดูเปิงเปล่าพงกรีดา ถ้วนถี่ต๋ามธรรม เตียนเงินคำน้อยใหญ่ วางใส่ไว้เหนือขัน นำไปปั๋นบ่จ๊า วางต่อหน้าอาจ๋ารย์ นมัสก๋านต้านเล่า ว่าข้าแด่เจ้าบุญนา ต้านคุณนาแผ่กว้าง ดังตาตั้งสากล ต้านได้สอนยังข้า อันพรากหน้ามาไก๋ หื้อเร็วไวฮู้รอด จบเสี้ยงขอดสิบประก๋าน ต้านกำหนุนกู้เจื้อ ด่วนด่วนใฝ่เอื้อปิญา บัดนี้นาตั๋วข้าขอพรากหน้าละเน กำได้มีแต่ก่อน บ่แม่นบ่อนกองธรรม เยียวเป๋นกรรมบาปร้าย ตวยตอบใส่ต่อจน หื้อตั๋วต๋นข้าน้อย ได้ต่ำก้อยหมองผาน ขออาจ๋ารย์ใบ้โผด งดเว้นโต้ษหวังต๋าม ปรงยังกรรมน้อยใหญ่ หื้อข้าได้สวัสดี เจ้าบุญมีน้อยนา กล่าวเสี้ยงขาดสุดกำ ย่อมือต่ำหวังเก้า ย่อขันเข้าไปเก๋ณฑ์ เปื้อดับเวรกรรมบาป ต๋ามสุภาพโบราณ ส่วนอาจ๋ารย์ผู้เฒ่า ฮับขันเจ้าบุญมี ก็กล่าวกำดี ต้านต่อว่าดูราเจ้าหน่อห่อใจ๋ อันว่ากรรมอันใดกาหยาบ จักเป๋นบาปต่อจน ตั้งแต่ต๋นแห่งเจ้า ได้ไต่เต้าเตียวมา จากปราเตศต้องมาอยู่ห้องจอมเฮา เมินนานเนาหลายหลาก นับแต่หากปี๋ไป บาปกรรมหลายน้อยใหญ่ เฮาบ่ได้หันมา แม่นกำปะลาเกิดต้อง ในแห่งห้องหรทัย เกิดในใจ๋บ่ออก ผ่อปายนอกบ่หัน เฮาขอปันวางป่อย หื้อเจ้าหน่อน้อยจุอันอัน ขอหน่อหอจันทร์หนุ่มเนา เปกปอกเต้าไปดี จงหื้อมีโจคใหญ่ สมใจ๋ใฝ่จุประก๋าน กันอาจ๋ารย์กล่าวแล้ว เจ้าหน่อแก้วบุญนา ก็วันตาสามรอบ ขาบนบนอบสามหน แล้วถอยต๋นคดออกมาปายนอกศาลา แล้วจะใค่กล่าวโอ้ หื้อแก่หมู่เจ้าจม อันมารุมแวดเฝ้า ฮักแป้งเจ้าจอมขวัญ เขาประก๋านกังแกนตกถังแน่นทัดใจ๋ เหตุอะไรบ่แล้วยังเจ้าหน่อแก้วบุญมี ต่างปันปอนดีกล่าวถ้อย มีบ่น้อยนานาก็มีหั้นแลนา โสปิโข สุริยะกุมาโร ส่วนสุริยะกุมารยศใหญ่หน่อพระติไวบุญมา ก็ไกลกาลาพรากออกไปจากสถาน แห่งอาจ๋ารย์ผู้เฒ่า ก้อยไต่เต้าเตียวไป ออกเวียงใจ๋ใหญ่กว้าง มีจื้ออ้างว่าตะกะศิลา ตามขาตังเก่า เปื้อปอกเต้าเมืองต๋น ใจ๋เววนบ่แล้วว่าจักแอ่วเตียวไป ต๋ามเวียงใจ๋ใหญ่น้อยแห่งเต้าไทยนานา ลือเข้าดงนาเถื่อนทอง สอดไขว่ห้องดงดาน ย้อนสมปานปางก่อนมาจักสอนนำตาง หื้อเจ้าบุญขวังหนุ่มเนา ขะเนงเล่าเล็งหัน ว่าก๋านผายผันคืนสู่ยังตี้อยู่ปรา พระปิต๋าต๋นปออันทาผ่อกองตาง เตี้ยงเร่งดังแต่งแฮง หื้อเป๋นเจ้าจ๊างห่อใจ๋ จักไปไหนยินยา กิจจะมากเหลือหลาย จักผันผายเตียวกว่า เซาะสอดล่าดงไพร ลือเวียงใจ๋น้อยใหญ่ บ่ห่อนได้ดังหมาย ควรผันผายไต่เต้ายามหนุ่มเนามีแรง เปื้อแสวงเซาะสอดหายังยอดสีปะกน มีหนุนมากกว้าง ยามเป๋นเจ้าจ๊างผาปุรี สีปะกนมีหลายแหล่ จึงผาแป๊ภัยมาร กวนเข้าดงดานป่าไม้ เปื้อเซาะสายแสวงหายังต๋าปะสาบุญกว้าง อันก่อสร้างบารมี พ่องก่อเฮียนกุณดี เสียก่อนแอ่วสุดบ่อนต๋ามใจ๋ ก้อยปอกไปสู่ห้องประเทศ ต้องไปหลังหน่อปุทธัง น้อยนาคเกิดใจ๋ขวาสัญญา ก็เตียวมักกาเส้นใหม่ เปื้อจักไต่เตียวไปสู่ดงไพรป่ากว้าง ต๋ามใฝ่อ้างผาถนาแลนา ตามัตถังประกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอยหันบาทถอยบะเล บทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า โสจินติตวานา อัญญามะคังปฏิปันโน ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ คือว่าส่วนสุริยะกุมารหน่อเนา หน่อพระเจ้ายอดมุนี พิจารณาดีใคร่แล้วว่าควรไปแอ่วดงไพร จึงจะใค่ถามข่าวเซิ่งเฒ่าเฒ่าญิงจาย อันเตียวไก๋มารอด ว่าเฮาใค่สอดผายผัน ไปดงตันเถื่อนทอง เถิงรอดห้องหิมปาน อันโบราณว่าไว้ตั้งแต่ไท้เมินมา มียักขาอยู่สร้างก๋างป่ากว้างคีรี มีฤๅษีกุณใหญ่จบแจ้งใคว่ทรงธรรม สัตว์นานามวลหมู่ มีพร้อมอยู่ดงไพร ตังสิ้นใดหน่อนั้นแล้ว จักไต่เต้าและไปเติง ข้ายินเขิงใค่อู้ ขอจุ่งอู้ปันหมาย จุมญิงจายหนุ่มเฒ่า ก็ตานเล่าต๋ามเม ว่าจุ่งละตังดีเส้นเก่า อันไต่เต้าเตียวมา แว่ตังขวาไปหน้า ก้อยดันป่าเตียวไป เข้าดงไพรจะใจ๋ หนตังไต่สุดหาย คนจะหมายเกยสอด จึงจักรอดขึ้นมา คนนำหน้าเท้าแถว อันสอดแอ่วดงดอน เซาะเห็ดขอนหยวกกล้วย ต๋ามห้อมห้วยผาจันทร์ ไปจุวันบ่ขาด ใผบ่อาจไปไก๋กั๋น ตะวันใสค่ำลา ดาลับป่าดงเขียว ก็รีบเหลียวขึ้นสู่ยังตี้อยู่เฮือนนอน สวนวเนจรพรานป่า อันสอดล่าดงไพร พ่องไปไก๋หน่อแต่ซ้าย พ่องไปได้หลายวัน พ่องจึงผายผันปิ๊กปอก ไหวหน้าออกขึ้นมา อันกำจ๋าว่าไว้ตั้งแต่ไทยโบราณ ว่ายักษ์ใจ๋หาญบาปเศร้า กับต้านเจ้านรเส เกยอยู่ดงรีเถื่อนทอง ก๋างเขตต้องหิมพานต์ บ่มีพรานหนุ่มเฒ่ามาบอกเล่าไขปัน ว่าได้หันแจ้งถี่มีอยู่ตี้แดนใด กำจะไขแต่ท้ายเตี้ยงว่าได้หน่อได้ได้ กั๋นต๋นใจ๋หนุ่มเนา ยังกึ๊ดเล่าสังกา จักไก๋กาไปสู่ยังตี้อยู่ระเส ก๋างดงรีป่าไม้ หื้อเสียงควายส่งสาย จุ่งจักไปต๋ามใฝ่ต๋ามตังไต่พันภาย อันกูหมายบอกกล่าว หื้อฮู้ข่าวต๋ามมีหน่อมุนียอดซอย ได้ยินถ้อยเข้าจา ก็มาโสมนัสสาหลายหลาก ก็รีบพรากเตียวไป เข้าดงไพรด่านดาว ต๋ามเขากล่าวไขปัน ก็มิหันแลนา โสสุริโย อันว่าเจ้าสุริยะกุมารน้อยนาค จบฉลาดศรีประกล หน่อต๋นบนหนุ่มเนา เตียวไต่เข้าดงขวาง ไปต๋ามตางบ่จอด ต่อเต้ารอดสุดปาย ตางไก๋หลายนักแก่ บ่ฮู้แว่ตางใด จึ่งลัดไปซื่อนา บุญดันป่าดงเร จุมเสือมีหยาบร้าย บ่ต้องไพมาหา คือว่าหน่อปุทธาบุญใหญ่ ดันป่าไม้ดงดอน ค่ำก็นอนยังจอด แจ้งแล้วสอดเตียวไป นกในไพรร่ำร้อง เสียงมีก้องปูนฟัง ฮ้องก็เสียงดังเป่งปอย เป๋นดั่งถ้อยกำคน พ่องก็อยู่บนกิ่งไม้ พ่องเซาะซ้ายปายเฟย พ่องบินเฉยจอมหมู่ พ่องเรียกกู้ขันขาน เสียงเนืองนั้นละล้วนปูนดีม่วนเหลือใจ๋ หน่อหัวใจ๋น้อยนัก บ่ไม่มาดเครื่องกา ลูกไม้มีหลายสิ่ง รสยิ่งหลายอัน ตังหวานมันส้มฝาด พ่องหอยหยาดจามลำ หน่อองค์คำหนุ่มเนา กิ๋นตังข้าวแลงง่าย หันสัตว์หลายมวลหมู่ อันมีอยู่ในดง บ่เกยหันแต่ก่อนยามอยู่บ่อนปุรี คือมีตึงราชสีห์แรด สูงงัวเถื่อนกู้ควายดง กิ๋นใบบงและใบหญ้ากระทิงลาสนสาร ตังกว่างฟานลิงเม็นวอกต่างเต้นไปบน เสียงสะสนสะสาวสนั่นดาวดงดอน หน่อภูธรองอาจจบฉลาดมนยาม เข้าไปในดงดำป่าไม้ สัตว์น้อยใหญ่นานา บ่มาผาบระวี ก็มีวันนั้นแหละนา เนตเทตัง ขีญาสังวรรณาวิเศษ จะฮ้องเหตุยัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องนางหมากปิ่นคำผูกถ้วนสี นิธิตัง ก็บังคมมาสมเร็จเสด็จ หันธมยัง สาธุกรัง กโรมาเส สาธุ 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 พระธรรมเตสนา ตี้บรรดาศรัทธาญาติโยม สาธุชนต้านผู้ฟังคนดีตังหลาย ทุกคนทุกท่าน ได้สดับฮับฟังไปนั้น ก็เป๋นในเรื่องของนางหมากปิ่นคำ ในผูกถ้วนตี้สี่ ก็จะได้สรุปธรรมหื้อญาติโยมได้ฟังกั๋น ว่าเนื้อหาสาระต๋อนนี้นะ ก็ยังบ่ไปเถิงนางหมากปิ่นคำ ต้นเรื่องของมันเตื้อ ว่ากำว่านางหมากปิ่นคำ ลุกจากตี้ไหนตางใดมา ต๋อนนี้ก็ยังไปจุกไปอยู่ตี้เจ้าสุริยกุมารนะ ก่ำลังไปร่ำไปเรียนวิชาอาคม ไปเฮียนหนังสือต่างๆ อยู่นะ ญาติโยมทุกท่าน ก็ในวันนี้ต้องขออนุโมทนาในกุศลเจตนาของศรัทธาญาติโยมตี้ร่วมเป๋นเจ้าภาพกัณฑ์เตสน์กัณฑ์ธรรมนะ วันนี้มีสองท่านนะ เมื่อศุกร์แล้วบ่มีเจ้าภาพนะ ญาติโยม วันนี้มีเจ้าภาพสองท่านในผูกถ้วนสี่ อนุโมทนาบุญกับแม่ยอดเรือนช่างขาย บ้านแพะแม่คือหมู่ 1 หรือว่าบ้านแพะเหนือ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ น้อมถวายกัณฑ์เตสน์ พร้อมด้วยแม่ครูเหรียญทองจันที ร่วมทำบุญปู๋จากัณฑ์เตสน์นางหมากปิ่นคำนะ จากบ้านต้อเฮา ทั้งสองท่านนะ ฟังจากคลื่น 104.50 วัดฝายหิน มหาวิทยาลัยเจียงใหม่ อนุโมทนา ญาติโยมจะร่วมเป๋นเจ้าภาพก็น้อมเรียนเชิญเจริญพรได้ เอาละ จะได้เล่าเนื้อหาสาระธรรมหื้อญาติโยมได้ฟังกั๋นพอสังเขป โดยจะย้อนหื้อญาติโยมได้ไปฟังในผูกถ้วนสามแหมหน้อย ว่าต๋อนนี้ศรัทธาต้านตังหลายอาจจะจ๋ำเนื้อความตั๋วละครได้พ่อง นั้นก็คือว่าเจ้าสุริยกุมารได้ลาอี่ป้อลาอี่แม่ เดินทางเข้ามาในป่าเปื้อตี้จะเสาะแสวงหาความรู้วิชาอาคมต่างๆ ตี้จริงนั้นอี่ป้อจะยกหื้อเป๋นพญาเจ้าเมือง แต่ลูกบอกว่าลูกบ่มีความพร้อมเตื้อ หนังสือยังบ่ได้ฮ่ำได้เฮียนหยังสักอย่าง อักขระพยัญชนะ กะ ขะ กะ ขะ งะ ยังบ่ได้ร่ำได้เรียนวิชาอาคม เสกกระถงคาถา เจิงดาบเจิงมวย ลูกบ่ได้เฮียนสักอย่าง ก็เลยขอเดินทางเนาะ เปื้อตี้จะไปร่ำไปเรียนวิชาอาคมจากท่านอาจารย์ทิสาปาโมกข์ ก็เดินทางไป ตลอดระยะเวลาตี้เดินทางไปนั้นก็มีแม่ญิงจื้อว่านางมันธนีนะ ได้ฮักเมาหลงฮักเมา เจ้าสุริยกุมารจะใดก็ตึงจะเอามาเป๋นสามีมาเป๋นผัวหื้อได้ แต่สุดท้ายเจ้าสุริยกุมารก็เลยได้บอกว่า ข้านี้บ่ปรารถนาตี้จะได้เมียอย่างอี้ ข้าอยากได้เมียปั๊วเป๋นนางฟ้านางสวรรค์ เป๋นแม่ญิงนี่เหม็นสาบ ข้าบ่เอา เยียะหื้อนางมันทนีนี่โขดขนาด ก็เลยลักลอบติดต๋ามตั๋วของเจ้าสุริยะกุมารไป ทีนี้เจ้าสุริยะกุมารเดินทางได้หลายวัน ก็ไปใก้เถิงเมืองเมืองนึ่ง จื้อว่าเมืองตักกศิลา เป๋นเมืองตี้คนตังหลายมุ่งหวังจะไปร่ำไปเรียน วิชาอาคม เจิงมวย เจิงดาบต่างๆ วิชาละปัน ปัน ปัน ปันนี่เป๋นคำนะ บ่ใจ้ตังค์ปันเฮาอย่างสมัยบ่าเดี่ยว เป๋นเงินเป๋นคำนะ เป๋นคำเป๋นทองเนี่ย อย่างละปัน ปัน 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 เฮียนนึ่งวิชาก็ปัน เฮียน 10 วิชาก็ปัน พอดีว่าไปเจอต้านอาจ๋ารย์ทิสาปาโมกข์ ฝากตั๋วเป๋นศิษย์เจ้าสุริยะกุมาร ก็ถามว่า สูลุกตี้ไหนตังใดมา ข้าเนี่ยลุกจากบ้านจากเมืองนะ ปาราณสี เมืองใหญ่เมืองหลวงนะ ข้านี่นาเป๋นลูกเจ้าฟ้ามหากษัตริย์ก็จริง แต่บ่าเดี่ยวเนี่ยข้าบ่มีตังค์สักสลึงสักบาทติดต๋ามติดตั๋วมา มีแต่จิตแต่ใจ๋ มีแต่ร่างกายเพียบพร้อมทุกอย่าง เปื้อตี้จะฮ่ำจะเฮียน เปื้อตี้จะไปแตนตี๋นแตนมืออี่ป้อ ขึ้นเป๋นพญาเจ้าเมือง ปกครองประชาราษฎร์จาวบ้านจาวเมืองหื้อได้ ศรัทธาญาติโยม อาจ๋ารย์ทิสาปาโมกข์ได้หันความตั้งใจ๋แบบนี้ก็เลยบอกว่า เอาอี้ ถ้าต้านบ่มีสตางค์ในก๋านมาจ่ายฮ่ำจ่ายเฮียน ถ้าบ่าเดี่ยวก็จ่ายก้าหน่วยกิต จ่ายก้าหลักสูตร จ่ายก้าเทอม สูก็บ่ได้เฮียน แล้วจะต้องใจ๊วิธีใดต้านอาจ๋ารย์ อาจ๋ารย์ทิสาปาโมกข์ก็บอกว่า เอาอี้ ถ้าต้านอยากจะเฮียน จะต้องมาล้างถ้วยล้างจ๊อน ตักน้ำตักท่า เตรียมไม้สีฟงสีฟัน เซาะผลหมากรากไม้ต่างๆ มาดา ซักผ้าซักครัว เผี้ยวผัดปัดกวาดนะ อาสรมตี้ฮ่ำตี้เฮียนได้ก็ได้ พระพุทธเจ้าข้าเนาะ ก็บอกว่าได้ครับต้านอาจ๋ารย์ ข้ายอมทำทุกสิ่งทุกอย่างเปื้อตี้จะได้เฮียน อันนี้เป๋นคนตี้ใฝ่เฮียนใฝ่ฮู้แต๊ๆ นะญาติโยม ทีนี้ก็ฮ่ำก็เฮียนมา โห หัวเวยบ้าเวยบอด ความจ๋ำนี่ ศรัทธาญาติโยมจ๋ำศีลนิดดี จ๋ำได้หมดทุกตั๋วอักษรทุกพยัญชนะ จ๋นอาจ๋ารย์ทิสาปาโมกข์สอนเป่าคาถงคาถาเสกคาถาก็แล้ว สอนทุกอย่างนะญาติโยม โอ้ ปรากฏว่าจ๋ำได้หมด นี่ อันนี้จบหลักสูตร จบหลักสูตรตี้สอนเป่าใบบะขาม เสกเป๋นต่อเงินต่อคำ เสกมีดดงมีดดาบ เสกกงธนู เสกอะหยังหลายๆ อย่างได้หมดนะ คนต๋ายเยียะมาเป๋น คนเป๋นเยียะหื้อต๋ายได้ เยียะได้หมดทุกอย่าง ก้างขำคอนี่ก็มนต์ได้นะ ศรัทธาญาติโยมทุกท่าน ทีนี้เมื่อเฮาไปเด่นในสถานตี้เปิ้นนะ อย่างตี้เปิ้นว่างูจงอางพลัดถิ่นจะสู้งูดินเจ้าตี้บ่ได้ เจ้าสุริยะกุมารเนี่ยลุกจากเมืองปาราณสีมา ก็มาฮ่ำมาเฮียนวิชา มันก็มีคนเก่ง มีเจ้าตี้อยู่หั้นอยู่แล้ว ก็ไปฮ่ำไปเฮียนกับอาจ๋ารย์เนี่ย ทิสาปาโมกข์ พอดีว่าคนเนี่ยเป๋นลูกพระมหากษัตริย์เหมือนกั๋น จื้อว่าโสมทัตกุมาร เมืองโกสัมพี ยังมาจังใบ้จังบอดเฮาอยู่นี่มาเป๋น 10-20 ปี๋ เฮาบ่เกยฮ่ำเกยเฮียนวิชาตี้จะได้โวยขนาดนี้ เฮาเกยเด่นมาก่อน เฮาจะเยียะจาใดเปื้อตี้จะเอาเจ้าสุริยะกุมารเนี่ยดีดออกไปหื้อได้ ก็เลยไปใส่ร้ายกับอาจ๋ารย์ อาจ๋ารย์ บ่าเดี่ยวนี้เจ้าสุริยะกุมารนี่นะ สุมาเน่อ ศรัทธาญาติโยม มันขี้จุ มันหัววอกน้อยนะ มันวอกจาใดก็มันแต่งอ้างว่า มันบ่ใจ้เป๋นคน เป๋นลูกเต้าเจ้าฟ้ามหากษัตริย์สักหน้อย มันปลอมตั๋วมา ตี้แท้จริงมันเป๋นเจ้าฟ้ามหากษัตริย์ จะมาเฮียนกับอาจ๋ารย์เนาะ นี่ลอ ศรัทธาญาติโยม ก็ใส่ไฟอาจ๋ารย์ มันเป๋นอย่างอั้น มันเป๋นอย่างอี้ มันบ่ดีเน่อ มันไปลักอันนั้นอาจ๋ารย์ ลักอันนี้อาจ๋ารย์ ผ่อมันเยียะหยังเถิงใก้ชิดกับอาจ๋ารย์ขนาดนั้น โอ้ สุมไฟนะ ใส่อาจ๋ารย์ อาจ๋ารย์ก็บอกว่าเจ้าโสมทัตกุมาร สูเนี่ย หื้อฟังอาจ๋ารย์เหียก่อน เจ้าสุริยะกุมารบ่เกยมุสาอาจ๋ารย์แม้แต่กำเดียว ตั้งแต่เจ้าโสมทัตกุมารเล่ามาตั้งแต่ต้นจ๋นจบ เจ้าสุริยะกุมารนั้นเนี่ย บอกหื้ออาจ๋ารย์ตั้งแต่แรกแล้วว่าเป๋นลูกเจ้าฟ้ามหากษัตริย์เมืองปาราณสี มาขอฮ่ำขอเฮียนวิชาอาคม อี่ป้อจะหื้อเป๋นพญาเจ้าเมืองแตนแต่บ่เป๋น ต้องมาฮ่ำมาเฮียนวิชาอาคมก่อนจะได้ปกครองจาวบ้านจาวเมือง เอาละศรัทธาญาติโยม โอ้ อาจ๋ารย์ก็กึ๊ดว่าถ้าอย่างอี้นี้บ่สามารถตี้จะเอาเจ้าโสมทัตอยู่ตี้นี่ได้แหมแล้ว สร้างความแตกแยกหื้อกับลูกศิษย์ลูกหา ก็เลยป่อยลูกศิษย์นะ ศรัทธาญาติโยมตี้มีอคติบ่ดีนี้ออกจากสำนักเฮียนไปหมด ก็พอดีว่าเจ้าสุริยกุมารก็กึ๊ดว่าเฮาเนี่ยอยู่ปรนปฏิบัติดูแลอาจ๋ารย์มา นับว่าเมินนานได้เป๋น 10 ปี๋ 20 ปี๋ เฮาเฮียนมาหมดทุกสิ่งทุกอย่าง บ่มีอะหยังตี้อาจ๋ารย์จะสอนเฮาได้แหมแล้ว ฉะนั้นเฮาจะต้องเข้าไปกราบลาต้านอาจ๋ารย์ทิสาปาโมกข์ เปื้อตี้จะเดินไปตังหน้า จะเอาตังหลังเป๋นย่อมเยียะ เอาตังหน้าเป๋นไปหื้อได้ เฮาต้องไปฮ่ำไปเฮียน อาจ๋ารย์ทิสาปาโมกข์ก็ฮู้ด้วยญาณติ๊บของตั๋วเก่า ว่าเมื่อมันเป๋นอย่างอี้แล้ว เฮาก็ขอกราบลาอาจ๋ารย์ปิ๊กบ้านปิ๊กเมือง ก็เจ๊ามาก็ไปเก็บดอกข้าวตอกดอกไม้ต่างๆ ใส่ในพาน ใส่พานเรียบร้อยก็มอบคุกเข่า เข้าไปหาอาจ๋ารย์ อาจ๋ารย์ บ่าเดี่ยวเนี้ย ข้าพเจ้าสุริยกุมาร ซึ่งเป๋นลูกศิษย์อาจ๋ารย์ ฮ่ำเฮียนจบทุกหลักสูตร ทุกตั๋วอักษร ทุกพระอักขระพยัญชนะ บ่มีอะหยังตี้บ่ได้ฮ่ำได้เฮียนแล้ว ขออาจ๋ารย์เนี่ย ข้าจะขออำลา ลาอาจ๋ารย์เหียก่อน แต่ข้าตึงบ่ลืมคุณอาจ๋ารย์ ข้าจะไปฮ่ำไปเฮียนวิชาอาคมจากตี้อื่นมาเปาะมาฮอม เปื้อตี้จะได้เป๋นยอดแห่งเจ้าฟ้ามหากษัตริย์ ปกครองจาวบ้านจาวเมือง อาจ๋ารย์จะอนุญาตก็ว่าบ่อนุญาต ก็แล้วแต่ดุลพินิจของอาจ๋ารย์ อาจ๋ารย์ก็มานั่งกึ๊ดผ่อ โอ้ เฮาก็เสียดายมัน มันจะต้องเป๋นครูสอนแตนเฮา บ่าเดี่ยวนี้ถ้าเฮาจะกั้นน้ำ มันกั้นบ่ได้ มันจะต้องมีหยังทะลุทะลวงได้หมดทุกสิ่งทุกอย่าง ฉะนั้นเฮาบ่กั้นบ่ขวางมันดีกว่า เมื่อจะไปแล้ว ก็อยาก ก็หื้อไปเต๊อะ ไปแสวงบุญเอาตังหน้านะ ญาติโยม อันนี้เรื่องราวก็มาเถิงตี้นี่ อนุโมทนาในกุศลเจตนา เอาละ วันนี้อนุโมทนา เรื่องราวจะเป๋นจาใดต่อไป เจิญรับชมรับฟังนะ ในผูกถ้วนต่อไปในวันศุกร์หน้าเนาะโยมเนาะ มาผ่อว่าอาจ๋ารย์ทิสาปาโมกข์จะป่อยหื้อไปก็ว่าบ่ไป จะต้องเป๋นครูแตนอาจ๋ารย์ก่อหรือว่าจาใดนะ เจิญเจ้าภาพทั้งสองท่าน แม่ครูเหรียญทองจันที แม่ยอดเรือนนะ ฮับปอนเน่อ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก อายุ วัณโณ สุขัง พะลัง สาธุ เอาละ เหลือเวลาแหม 3 นาที 4 นาที เหลือเวลา 4 นาที ญาติโยมโทรเข้ามาอู้มาจ๋ากั๋นได้ตี้ 091-851-7331 091-851-7331 091-851-7331 อ้าว สายแรกเน่อ เจริญปอน ไหว้สาธุค่ะ เอ้า โอ้ ฟังจากตี้ไหนตังใด บ้านสันขี้เหล็กเจ้า อุ้ยฟังตึงวันแล้วโทรบ่ติด อ๋อ อุ้ยนวลกะ เจ้า ชัดเจนก่อบ้านเฮา ถ้าตี้วัดป่าหินนะลุง ครับ บ้านเฮาฟังคลื่นหยัง อัน อุ้ยฟังคลื่น 104 อ๋อ สาธุโมทนาเน่อ แม่ 104 ลูก ครับ สาธุ สาธุ อ้าว โมทนา เจริญปอน เจ้า โมทนาลูกเน่อ สาธุ หื้อลูกสูงๆ ขึ้นไปเน่อลูกเน่อ สาธุ โอ้ จากสันขี้เหล็ก บ้านเกิดลูกตุ๊น่ะ ศรัทธาญาติโยมสายแรกตี้โทรมา อ้าว สายต่อไป เจริญปอน โอ้ จากปะไหนก็ พระบาทอุดม เจ้า ไหว้สาเจ้า โอ้ จากตี้ไหน แม่ยอดจ้า อ๋อ แม่ยอด อ๋อ แม่ยอด วันนี้แม่ยอดเป๋นเจ้าภาพ โมทนาเน่อ ฟังอยู่เน่อ ครับ แม่มูล อาจ๋ารย์วาน ตี้อู๊ด แม่ยอด ฟังกั๋นนี่จัดหลาย โอ้ จัดหลาย โมทนาเน่อ นะ บุญฮักษา เจริญปอน สายมันซ้อนกั๋น สุมาเน่อ ป้อฟังจากวัดพระบาทอุดม ตะกี้สายซ้อนนะ ตุ๊เจ้าถ้าจะกดผิด เจริญปอน ไหว้สาครับ ครับผม จากตี้ไหนตังใดป้อ วินนะ อ้อ ป้อหลวงวิน ป้อหลวงวิน อันนี้ก็สันขี้เหล็ก เออ ฟังตลอดอะ ครับ ตอนนั้นตันครับ เดี๋ยวฟังพระอภัยมณีแหมเด้อป้อ ครับ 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 สาธุโมทนา ครับ ไหว้สาเด้อ เจริญปอน เจริญปอน ไหว้สาเจ้า เจริญปอน จากตี้ไหน จากแม่สมศรีชัยวงศ์ แม่สมศรีชัยวงศ์ ชัดเจนก่อครับแม่ เจ้า ชัดเจนดีเจ้า เป๋นใดพ่อง ฟังวันนี้ อ๋อ อันม่วนดีเจ้า สาธุ อนุโมทนา แม่สะเดากันลงอย่า สาธุ อ้าว ฟังไปเมินๆ เจริญปอน จ้า สาธุ สาธุ อ้าว มีก่อ ถ้ามีจะฮับสายสุดท้ายนะ อนุโมทนากับทุกคนทุกท่านตี้ได้ฟังวันนี้ อยู่ดีมีสุข สุขภาพแข็งแรง เฮงเฮงเฮง รวยรวยรวย เหมือนกั๋นจุผู้จุคน ก็หมดเวลาไป 15 นาฬิกา 58 นาทีพอดีเลย โมทนาเน่อ บุญก้ำบุญจู คุณพระพุทธ พระธรรม พระสงฆ์ ปกห่มฮักษาหื้อญาติโยมได้อยู่ดีมีสุข เจริญในหน้าตี้ก๋านเงินก๋านงานเหมือนกั๋นจุผู้จุคน อายุ วัณโณ สุขัง พลัง